이음 동의어의 어둠 속에서 성경에 등장하는 다양한 이름들, 노아, 아브라함, 다말, 모세, 기생랍, 엘리야, 다윗, 요나, 베드로, 바울, 요한 등등 주님께서 펼쳐놓으신 희노애락의 환경 속에 잠시 머물다 본향으로 돌아간 다른 소리들의 이름으로 들리지만 십자가에서 다 이루신 주 예수 그리스도의 죽음의 십자가 안에선 영광의 피로 건져진 뜻은 동일한 죄인 중 개수로 드러납니다. 성경에 치료받은 다양한 질병에 걸린 자들, 문둥병, 소경, 중풍병, 열병, 혈루병, 귀신 들린 자 등등 주님께서 심판주 되심을 드러내기 위한 영광의 도구로 쓰인 다른 소리들의 저주받은 질병으로 들리지만 십자가에서 다 이루신 주 예수 그리스도의 죽음의 십자가 안에선 심판주의 궁율로 살려진 뜻은 동일한 그리스도 몸의 지체로 드러납니다. 성경에 언급된 다양한 나라의 이름들, 애굽, 이스라엘, 아수르, 소돔, 고모라, 바벨론, 로마 등등 주님께서 만드신 아들의 나라와 치열한 전쟁을 치르고 사라질 다른 소리들의 나라 이름이지만 십자가에서 다 이루신 주 예수 그리스도의 죽음의 십자가 안에선 심판주의 영원한 생명인 아들의 나라만 찬란하게 빛나게 하는 뜻은 동일한 어둠의 소품으로 드러납니다. 이음 동의어의 어둠 속에서 주께는 하루가 1000년 같고 1000년이 하루 같다는 말씀에 머리를 갸우뚱거리며 주님의 말씀을 이해할 수 없는 존재가 이해하고 싶은 어둠의 욕망에 빠집니다. 골로새서 1장 17절에서 20절 말씀, 또한 그가 만물보다 먼저 계시고 만물이 그 안에 함께 섰느니라. 그는 몸인 교회의 머리라. 그가 근본이요 죽은 자들 가운데서 먼저 나신 자니 이는 친히 만물의 으뜸이 되려 하심이요 아버지께서는 모든 충만으로 예수 안에 거하게 하시고 그의 십자가의 피로 화평을 이루사 만물 곧 땅에 있는 것들이나 하늘에 있는 것들을 그로 말미암아 자기와 화목해 되기를 기뻐하심이라.